స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా 4 ఇయర్స్లో రద్దు చేసిన బ్యాడ్ లోన్స్ విలువ ఎంతో తెలుసా? 52,758 కోట్ల రూపాయలు. అదే 7 ఇయర్స్లో అయితే అక్షరాల 1,00,000 కోట్ల రూపాయల బ్యాడ్ లోన్స్ని రద్దు చేసింది. అట్ ద సేమ్ టైం గుజరాత్లో ఒక ఎస్బీఐ నుంచి ఒక రైతు 3 లక్షలు అప్పు తీసుకున్నాడు, దాన్ని తిరిగి చెల్లించేశాడు. ఆ తర్వాత తన ప్రాపర్టీని వేరే వాళ్ళకి అమ్మడానికి ట్రై చేశాడు. ఒక నో డ్యూస్ సర్టిఫికెట్ ఇవ్వమని చెప్పి బ్యాంకుని అప్రోచ్ అయ్యాడు. ఆ బ్యాంకు నో డ్యూస్ ఇవ్వకుండా ఆలస్యం చేస్తుంది. ఎందుకు అని చెప్పి హైకోర్టును అప్రోచ్ అయ్యాడు. హైకోర్టు బ్యాంకుని క్వశ్చన్ చేసింది, ఆ పలానా రైతుకు మీరు ఎందుకు నో డ్యూస్ ఇవ్వట్లేదు అని చెప్పి. ఆ బ్యాంకు ఆ రైతు ఇంకా అప్పున్నాడు అని చెప్పి కోర్టుకు చెప్పింది. ఎంత అప్పున్నాడు అని చెప్పి కోర్టు అడిగినప్పుడు 31 పైసలు ఆ రైతు ఇంకా బ్యాంకుకు అప్పున్నాడు అని చెప్పి చెప్పింది. మన దేశంలో బ్యాంకులు ఎవరి కోసం పనిచేస్తున్నాయి?